been fucking on some poppin' pills, man, I feel it's like a rock star. All my brothers got that gas and they always. హే వాట్సాప్ గైస్, ఎలా ఉన్నారు అందరూ? సో ఈరోజు మనం అయితే ఒక గేమ్ అయితే ఆడబోతున్నాం. ఆ గేమ్ పేరు వచ్చేసి జానీ ట్రిగర్. సో ఆడేద్దాం. సో ఓకే, గేమ్ అయితే స్టార్ట్ అయిపోయింది. ఓకే, ముగ్గురు ఉన్నారు, అయిపోయారు. సో ఓకే గైస్, ఒకరిని కిడ్నాప్ చేస్తారా? హెడ్ షాట్. సో ఇద్దరికైతే హెడ్ షాట్లు ఉంటున్నాయి, అందుకే కిడ్నాప్ చేయకుండా ఉన్నారు. సో లెవెల్ అయిపోయింది, ఇంకొక లెవెల్. సో మళ్ళీ కిడ్నాపా, హెడ్ షాట్. అయ్యో కొట్టేసాను గైస్. సో మళ్ళీ అయితే ఆడదాం. సో రీస్టార్ట్ అయితే అయిపోయింది. ఓకే, కిడ్నాప్ చేసిర్రు. హెడ్ షాట్. ఓకే గైస్, చెక్ పాయింట్స్ వేసుకుందాం. సో ఇక్కడ సిలిండర్ కొడితే అయిపోద్ది. ఓకే, ఇక్కడ హెడ్ షాట్. అయ్యో కొట్టేసిండు గైస్. షిట్ మ్యాన్. ఓకే, లెవెల్ రీస్టార్ట్ అయిపోయింది. మనమైతే కొట్టేసినాం, లెవెల్ కంప్లీట్ అయిపోయింది. సో లెవెల్ 12 ఇది. సో లెవెల్ 12 అయితే ఆడుతున్నాం. సో మళ్ళీ ఎంతమందిని కిడ్నాప్ చేస్తారా మీరు? మళ్ళీ అయితే కిడ్నాప్ చేసిరు గైస్ వాళ్ళు. సో అయినా సరే మనము కొట్టేసాం. సో ఓకే, ఎస్, అది కొడితే అయిపోద్ది. ఓకే గైస్, లేకపోతే కంప్లీట్ అయిపోయింది. సో ఇదైతే ఇంతే గైస్. మీకు ఇంకా కావాలంటే కామెంట్ చేయండి, నేనైతే పెడతాను. సో ఈ వీడియో అయితే ఇంతే గైస్, మళ్ళీ కలుద్దాం. సీ యూ లేటర్.